이걸 어때, 엄마? 좀 먹어야 되는데. 그게 아니지, 자기야. 이거지. 봐봐. 기다려. 됐나? 근데? 아, 이거 너무 이제 됐어. 이거도 그렇고. 이거지, 이거. 됐지? 내 좀 먹어도 되겠네, 이제. 이제 먹으라. 좀도 못 하고 꼬치가 자꾸 가라. 자꾸 내가 못 살겠다, 진짜. 엄마, 내 꼬맹이에서 먹을까? 너무 잘 먹어. 아빠 튀김우동 물 2개 다 하나씩 해야 돼? 헐. 네? 나쁜 어린이야 그럼. 맞아, 나 빵도 많이 먹어. 믿겠어, 믿어보겠어. 저 지하 내가 한 번 들고 있는 그런 걸 자꾸 휘두르고 그러세요. 조심해라, 튀긴다. 제1관 변제 제460조 변제 제공이 그러나 채권자가 미리 변제받기를 거절하거나 변제 준비 완료를 통지하고 손대면 안 돼. 여기 딱 멀리서 이렇게. 나도 내 옷을 입고 있다. 춥다. 춥다. 근데 그런 게 아니고 다행히 나오는 거.
오늘 고구마 구웠는데 한번 드셔보십시오. 고구마 구간거. 예, 군고구마 난로에 구웠어요. 방금 좀 구웠어요. 드셔보십시오. 야, 그,